సో ఈరోజు లైఫ్ గార్డ్ డేటా రికవరీలో ఒకటి 2 TB సిగెట్ హార్డ్ డ్రైవ్ రిసీవ్ అయింది. సో కస్టమర్ చెప్పారు డిటెక్షన్ అవ్వట్లేదని. డిటెక్షన్ అయినా కూడా దాంట్లో క్లికింగ్ సౌండ్ వస్తుందంట, ఒక్కొక్కసారి డిటెక్షన్ కూడా ఆగిపోతుందంట. సో లైఫ్ గార్డ్ డేటా రికవరీకి తీసుకొచ్చారు కస్టమర్. సో దాంట్లో GST ఫైల్స్ ఇంపార్టెంట్ డేటా ఉందంట కస్టమర్ది. సో దాన్ని నార్మల్గా మా డయాగ్నోస్ చేశారు మా టెక్నికల్ టీమ్. డయాగ్నోస్ చేస్తే యాక్సెస్ రావట్లేదు, సో ఫిజికల్ డేటా రికవరీ చేయాలి అన్నారు. సో దాన్ని ఇలా ISO సర్టిఫైడ్ క్లీన్ ల్యాబ్ రూమ్లో ఓపెన్ చేస్తున్నారు. ఓపెన్ చేసిన తర్వాత చూస్తే హెడ్స్ డ్యామేజ్ అయ్యాయి. ఏవైతే హెడ్స్ డ్యామేజ్ అయ్యాయో వాటిని రిమూవ్ చేస్తున్నారు. రిమూవ్ చేసిన తర్వాత డోనర్తోని హెడ్స్ని రీప్లేస్ చేశారు. రీప్లేస్ చేసిన తర్వాత ప్లేటర్ పైన డస్ట్ ఉంటే కూడా క్లియర్ చేసిన తర్వాత మళ్ళీ ఫిక్స్ చేసి డేటా రికవరీ సాఫ్ట్వేర్ టూల్కి కనెక్ట్ చేశారు.